내 이름은 조커다. 안녕하세요. 스킨이 이렇게 생겼네요. 제가 스킨을 이렇게 하고 왔어요. 안녕하세요. 조커입니다. 오늘은 휴가를 왔는데요. 제가 지니님도 모시고 왔고 게스트는 그냥 빼고요. 지니님을 데리고 왔어요. 근데 지니 집이 어디더라? 여기 호텔이거든요. 지니... 아 진짜 저기 있다. 똑똑똑 아침부터 무슨 일이야? 어제 아침인가? 밤이네? 빨리. 밤부터 무슨 일이야? 빨리 와. 밖에만 놀지 말고 그냥 놀자 우리 좀. 지금 밤이야. 뭘 놀아? 자야지. 알았어. 그럼 내일 아침에 노는 거다. 어디 갈 건데? 그래 내일 아침에 놀자. 아니 어디 갈 건데? 정확한 데를 말해. 수영장. 같이 가자. 갈래? 비켜. 내 집에 쳐들어오지 마. 너 옷은 갈아입고 가야지. 빨리 들어갔다 와. 들어갔다 오라고. 혹시 여기 있냐? 빨리 들어갔다 와. 오지마. 변태자. 뭐라고? 아니야. 난 수박이나 먹고 있어야겠다. 아직 저녁 시간이라서 음식을 못 먹어요. 맛있다. 콜라도 마셔봐야지. 왔어? 잠깐만. 문이 왜 안 열리지? 잠깐만. 문이 어떻게 됐나봐. 아니 이거 문 있는 곳을 누르면 되다니까 그냥. 잘못 눌렀다. 뭐야? 나 왜 이러냐? 알았어. 나도 옷 갈아입고 올게 빨리. 내 집 여기다. 괜찮아. 됐다. 갈아입었다. 나도 옷 갈아입고 올게. 아니 나 옷 다 갈아입었어. 여러분 저도 옷 갈아입을 겁니다. 파란색 있잖아. 그 달리기 하는 거다. 주코네 집이 어디지 근데? 다른 거 입었다. 주코가 여기 306호구나. 내가 아. 305호인데 바로 옆집이네. 찾다. 내 주코야 친. 어딨니? 똑똑똑. 주코야 호텔에서는 그냥 벗고 가야 돼? 굳이? 뭔 소리야? 빨리 가자. 주코야 너 그러다가 야단 맞아. 게스트님이다. 그럼 난 수영장 가서 갈아입어야지. 어디? 수영장이 제일 좋아. 라라라라라. 잠깐! 왜? 가기 전에 준비 운동부터 해야지. 알았어. 근데 내 나 소린- 수영복이 따로 있거든. 그거 입을까 아니면 들어가서 입을까? 맘대로 해. 나 준비 운동부터 하자. 하나, 둘, 셋, 넷, 여섯, 이거. 됐다. 준비 운동부터 해야지. 준비 운동 같은데? 나 점프한 거 이상해. 진짜 왜 이렇게 이렇게 의자가 맞으니까 그래봐도 요거 옷 입는 것 때문에 그거 점프가 안 돼서 조종키를 바꿨더니만. 그래요? 다이빙 하냐? 안 돼. 다이빙. 난 들어가서 옷을 벗을 때는 안 할 거야. 자, 간다. 다이빙. 뿅. 완전 시원하다. 에이, 진이가 어딨더라? 여기 있다. 멍텅 박치기. 야, 주코야. 왜? 너 그러면 안 돼. 알아. 우리 공놀이 할래? 그래. 자, 받아와. 간다. 잠깐만, 내 무슨 강아지야? 나 여기서 던질게. 있잖아, 여기 오늘 딱 오늘만 하는데 저기 오토바이 타는 데가 오늘만 공짜래. 그래? 그러면 빨리 이거 공놀이 먼저 하고 가자. 공놀이 먼저 하자. 공놀이. 공놀이 싫어. 제발 한 번만. 공놀이는 나 옷 입고 가야 돼. 너 지금 뭐 하냐? 공놀이 받아라. 안 받아. 뭐야 이거? 공이 왜 무중력이야? 공이 무중력이야? 뭐? 공이 무중력. 공놀이라고? 내 공 어디 갔어? 야, 내 공도 무슨? 야, 너 빨리 와. 왜 이렇게 느려 터졌어? 갈게. 오토바이 도착했어. 갈게. 내가 좋아하는 옷 입고 갈게. 빨리 와.
이게 뭐지? 아, 짜! 오토바이 집어. 갈아입었어. 빨리 갈아입어. 오토바이 사야지. 공짜라고 했지? 네가 골라봐. 나 핑크 할까? 보라로 할까? 난 블루 해야지. 오, 저 공짜네. 대박인데? 나 핑크로 할까? 아니면 보라로 할까? 그냥 핑크로 해. 핑크 아니면 이 보라? 핑크로 해. 핑크. 알았어. 됐다. 가자. 미씨 안녕히 계세요. 오, 오토바이 저 야, 나 왜 조종이 안 되냐 이거? 글쎄. 잠깐만. 야, 모바일은 조정 안 되는 거. 말아봐. 모바일은 조정 안 되는 거 아니야? 아니 너 말하지 말아봐. 알았으니까. 응. 자, 지금까지 소리가 안 났던 이유가 지인님이 우리 제 방에 들어오셨어요. 야 축구야 있잖아. 나 이거 괜히 샀다. 우리 오토바이는 그래도 사용하지 말자. 내가 하나 나는 법 알려줄까? 아니 이거 오토바이는 사용하지 말자. 왜냐면 아, 네 나 운전해. 모바일이라서 안 돼. 아, 그래? 나 나는 법 알려줄까? 뭔데? 오토바이를 계속 눌러봐. 야 너 새 버리고 가면 어떡해? 아니야. 그냥 가자. 나 졸려. 나 잠옷으로 갈아입을래. 하긴 그렇지. 가야지. 야 안 오고 뭐해? 너 왜 거기서 옷을 갈아입니, 너? 아직 밤이잖아. 뭔 소리 하는 거야? 나 맨날 이렇게 해. 그냥. 야! 너 어? 도로도 안 지키냐? 이 어묵컴만. 야 우리 펫 살래? 펫? 응. 아, 우리 자고 내일 아침에 사자. 그래 너무 늦었어 오늘은. 그래, 나 먼저 간다. 달리기. 야 오토바이 사용하지 마. 나 그러면 너랑 잠깐만, 안 놀아. 잠깐만. 나 운전면허증 없는데. 왜? 야우! 1번 키 눌러 1번 키. 1번 키. 1번 키가 2번 키 눌렀네. 어? 야 근데 우리 왜 호텔에 온 거야? 여기가 좀 싸가지고. 아 그래? 야, 기껏. 근데 우리 데이트하는 건 맞지? 아니. 야 우리 내일 아침 일찍 저기 3층에 우리 집이잖아. 엉. 3층에 먹거리 이게 판대. 그래가지고 내일 아침 일찍 아. 여기서 만나자. 그래. 잘 가. 안녕. 그리고 패스하러 가자. 그래. 잘자. TV 보는 데도 있네. 아, 잠옷으로 갈아입고. 왜? TV 바꿀 수 있어. 몰랐냐? 채널은 못 바꿔 그래도. 알아. 이건 파란색으로 바꾸고. 이거 바닥 꾸밀 수 있는데? 몰랐냐? 난 그러면 노랑으로 바꿔야지. 오, 한결 났다. 일단 씻어야겠지. 근데 씻기 귀찮아. 야, 조용해. 아. 나 씻어야지. 똑똑똑. 큰일 났어. 점프를 못하겠어. 괜찮아. 똑똑똑. 문 열어. 나 큰일 났다. 나 점프나 그래도 조심히 누르면 할 수 있어. 똑똑. 문 열어. 문 열라고. 야, 있잖아. 나 샤워하는 중이란 말이야. 아, 이것만 말해줄게. 뭔데? 좀 조용히 좀 해. 잠 좀 자자. 너 때문에 날 새겠어. 속으로 갈아입어야지. 아, 진짜. 그래, 잘 자라. 커프. 아, 개우다가 근데 또 목욕하고 싶어. 나 자기 싫어.
야, 제발 좀 조용히 좀 하라고. 아, 목욕하는 중이라고. 나도 시끄럽게 해줄까 그러면? 왜? 제발 좀 조용히 좀 하라고. 잠 좀 자자. 알았어. 나 회장이야 여기. 안 가? 그래서 뭐 어쩌라고? 어? 알았어 미안. 띠야. 알았어. 이런 어? 야, 너 때문에 아침 샜잖아. 밤 샜잖아 밤. 네가 아. 알아. 잠깐만, 스코야. 왜? 나 그럼 안 잤다는 뜻이야. 어. 야, 너 우리 집에 오토바이 갖고 들어올래? 진이 집을 쳐들어가겠어. 야, 안 나와? 나와. 알았어 갈게. 우리 빨리 너 옷 좀 입고 빨리 밥 먹으러 가자. 너 옷 입어. 너 잠옷 입은 채로 갈 거야? 아 그러네. 나 옷 갈아입을게. 응, 나도 옷 갈아입을게. 오늘은 무슨 옷을 입을까? 나도 궁금하다. 이 옷은 너무야. 아니야, 이 옷도 별로야. 아, 이 옷 입을까? 자, 아, 이 옷도 괜찮아. 야, 주코야, 오늘 뭐 특별한 날 있니? 오늘 특별한 날은 없어. 이거 입을까? 맘대로 해, 빨리 와. 특별한 날은 아니니까 이거 입자. 야, 너 특별한 날 없냐? 휴가했는데? 없어. 그냥 놀러 가자. 야, 있잖아. 있잖아. 나 밥 먹으러 가자. 예약하자. 예약 먼저 하자. 근데 휴가하는데 언제 휴가인데 언제 가? 밥 먹고 이따 가야지. 오늘 가는 거야? 오늘 가는 거야. 밥 먹자 빨리. 아니야. 다음 주로 미루자. 다음 주로 그럼 지금 가자는 거야? 오늘 어차피 나는 휴가가 좋아. 그럼 내일까지 어때? 그래. 그러면 냐냐냐냐. 다음 주로 하자. 내가 가고 싶. 그냥 내가 떠날 때까지. 듣고나 그러면 네 마음대로 결정해. 알았어. 다음 주까지 하자. 그럼 여기 다음 주 여기 오늘까지 있다가 다음 주 그냥 네가 하고 있다가 이제 여기 호텔은 이제 안 올래라고 하면 이제 오지 말자. 맞지? 그래. 빨리 밥이나 먹자. 제발 밥 먹자. 야, 잘못 눌렀어. 미안해. 변태냐? 빨리. 아우 저 아줌마 등이나 보고 있을래. 아우 왜? 됐다. 빨리 밥 먹자. 야, 너 변태냐? 나 햄버거나 먹어야지. 나는 어. 여기 기름진 거는 다 싫어. 내 맘에 쏙 드는 게 있어. 사과는 영양가도 좋아. 주코야, 난 서서 먹으면 안 되냐? 네 사과 먹어 그러면. 아니, 왜냐면 나 점프를 오늘따라 못 하더라고. 아 그래서 다이어트 해야 돼? 뭐래? 알겠어. 다이어트는 맞아. 그래 빨리 밥이나 먹자. 너 좀 조용히 먹을래? 어쩔 수가 없어. 프로그램 이렇게 된 걸 어떡해. 야, 너 시끄럽거든? 아 그럼 그만 먹자. 가자 이제. 잠깐만. 나 너 시끄럽다고. 하지 마. 알았어. 너 근데 옷이 되게 이상하다. 아 그래 이쪽으로 내려가자. 이걸로 바꿔야겠다 그러면. 왜 안 내려가지지? 여기는 근데 계단이 없나? 왜 안 내려가죠? 됐다. 야, 우리 밥도 먹었겠다. 응. 사러 갈래? 야, 펫이 그렇게 유명하대. 그래? 진짜 대박이래. 개밥. 야, 펫 사러 가자. 그래. 펫 사는 데를 알거든? 근데 한쪽은 돈을 주는 데야. 여기는 돈을 주는 데고 여기는 공짜야. 아 그래? 여긴 공짜. 여긴 돈을 준. 여기는 별로 여긴 돈 마음에 주는 드는 거야. 데도 없어. 자 빨리 고르긴 하자. 야, 오토바이 타지 말라고 했지? 알았어 미안해. 얘가 걔래. 박쥐 아니야, 박쥐? 박쥐가 아니고 얘가 코끼리래 코끼리. 코끼리야? 얘가 코끼리래. 알았어. 난 여우나 사야겠다. 여우. 나는 개 사야지.
뭐야? 야, 대체 뭔데? 내 펫 어딨어? 있어, 가자. 니 뒤에 있잖아. 난 왜 안 보이지? 내 펫이? 니라서 그래, 가자. 난 이름밖에 안 보여. 야, 너 나 따라와봐. 따랐잖아. 왜? 일로 와봐. 이게 아닌데? 일로 와봐. 대체 어딜 가자는 거야? 여기가 옷가게야. 아, 여기가 옷가게야? 어. 아, 나 옷 여기서 맞췄는데? 문 열어. 어? 야, 니 펫 때문에. 야, 너 펫 혼자 두고 가면 어떡해? 야! 아, 왜 밀어? 그리고 자기가 원하는 옷 골라, 여기서. 여기가 여자 옷가게냐? 아니, 여기 남자 옷도 있어. 여기 남자 옷도 있다고? 이거 남자 옷 같은 게 뭐이긴 한데. 글쎄, 여기 남자 옷이다. 어때? 응? 그 남- 여자 옷이야. 어이, 근데 너 그거 되게 잘 어울린다. 아니야. 야, 왜? 나 옷 입는 거 이상해. 너 보여줄까? 근데? 봐봐. 일로 와봐. 나 옷 입는 거 이상해. 빨개 벗고 이거. 봐봐. 다시 봐봐. 아, 이거. 알았어. 나 옷가게에서 지금 뭘 하는 거지? 야, 오늘 특별한 날 없냐? 없어. 여러분, 제가 버그를 발견했습니다. 이게 오케이, 딴. 어떻습니까? 정말 놀랍지 않습니까, 여러분? 이걸로 남의 집을 쳐들어갈 수 있습니다. 정말 신기하죠? 한번 들어가 볼까요? 쳐들어왔습니다. 이 누구네 집일까요? 아무 집도 아니네요. 네, 여기가 집인데요. 어떤 분은 뭐 그냥 우리 옷 고르지 말자. 내가 원하는 게 없다. 그래. 야, 잠깐만. 내 펫 어딨어? 잘 찾아봐. 야, 네가 모르 죽었어? 네가 폐 삭제. 야, 어? 내 펫. 죽었겠지. 걔 할머니야? 야. 너 그거 아니야? 뭐? 너 일로 와봐. 호텔로 와봐. 호텔. 내 오토바이 타지 말라고 했다. 미안해. 내가 없을 때만 타. 일로 와봐. 야, 너 노래 듣는 거 좋아하지? 어. 야, 너한테 딱 좋은 데가 있어. 진짜? 일로 와봐. 빨리 놀라. 호텔 안으로 들어와. 너는 여기 처음 볼걸? 에이. 엘리베이터로 올라와봐. 엘리베이터에 아. 딱. 아니야, 나 그렇게 안 가도 돼. 아니, 알았으니까 오토바이 타지 말고. 알았어. 3층 눌러봐. 3층 눌러. 왜? 4층 눌러. 알았어. 왜? 여기 안에 들어와. 여기 안 들어가? 여기 알았어. 너가 좋아하는 공간 있어. 뭔데 여기가? 어? 나 오늘 처음 알았어. 예! 클럽이다. 와, 대박. 클럽 삐히. 근데 요거를 하려면 어. 요거 뭐지? 요거 하려면 돈 내야 돼. 아. 살까? 괜찮아? 얼마야? 몰라 나는. 어, 너무 비싸네. 점프할 수 있다? 예! 야, 너 돈 얼마 있냐? 로벅스? 20 얼마 있을걸? 아니 여기 나오잖아. 여기. 아, 여기 돈에서 99. 딱 아깝게. 나는 너는 116. 176이야?
6이라고? 야, 우리 이제 가자. 그래, 어디 갈까? 오늘 뭐 특별한 데 가고 싶지 않아? 아니. 너한테 말해줄게는데 내가 어제 강도를 봤어. 응? 강도를 봤거든? 내가 처음에 여기 왔을 때 처음에 강도를 봤거든? 강도가 나한테 막 총. 너 어제 강도 봤지? 나도 봤어. 호텔에서 나도 강도 봤어. 그래? 너랑 같이 거기 옷걸로로 갔는데 막 나뭇잎으로 확 막아버렸어 그 문을. 아, 그래? 아, 나도. 그리고 막 여기가 물로 탔어. 그래? 바닥이. 아, 알아. 그리고 너 걔한테 뭐 총 맞았다고 그랬나? 나 총 맞았어. 나 어제 총 맞은 다음에 지금 아직도 배가 아프더라고. 진짜? 야 어. 근데 걔 여자는 안 죽인다? 그래, 참 좋겠다. 난 걔가 좋아. 야, 여기. 오양이다. 안녕하세요, 오양님. 이거 하나 좀 사주세요. 하나 살게요. 바나나, 그래도 네, 우리 데이트하는 건데 메로, 아이스크림 나 하나쯤은 주면. 블루베리, 뭐야? 스트로베리. 스트로베리. 아저씨 안녕하세요. 스트로베리 쉐이크다. 딸기 쉐이크. 아저씨한테 인사를 어떻게 걸지? 아저씨 안녕하세요. 아이스크림 가게다. 네네네. 캔유 아이스크림? 몇 번째 거 시켰어? 나 맨 마지막 거. 마지막 거야. 첫 번째 거. 초코. 아저씨 안녕히 계세요. 이거. 뭐야 음료수잖아. 예스. 겁나 맛있네. 아 맛있어. 너무 맛있어. 나 선글라스 좀 낄까? 한번 써보자. 잠깐만. 아 대박이야. 안 쓰는 게 낫겠다. 왜 이상해? 엄청 이상해. 난 뭐든지 이뻐. 조용해라. 야 칭찬해준 건데 그것도 아니냐? 어딨어? 나? 응, 네가 모르는 곳에. 나 갈래. 나 그럼 떠날 거야 이 세상. 같이 가자. 정확히 어디 있어? 10초 안에 가네. 1, 2. 야, 애완동물 사는 곳. 음식점 한다. 너 예약하지 않았어? 나 음식점 예약했네. 미니언즈처럼 생긴 아줌마인가? 나 여기 음식점 예약했어. 진짜? 너 센스 있구나. 내가 혼자 먹으려고 했는데. 특별한 날이니까 특별한 옷을 입어야지. 잠깐만. 왜? 나 혼자 주문했어. 진짜? 아니, 뻥이야, 뻥. 일로 와. 아니잖아. 아니, 밤인데 먹어야지, 그래도. 너 혼자 예약했다며. 그럼 뻥이야, 나는 뻥. 돈 내야 돼. 아니, 이거, 야, 친구끼리 뻥을 칠 수도 있는 거지. 뻥이라고? 아니, 뻥이라고, 뻥. 나 자, 그럼 정신 나간처럼 살 거야. 왜? 나는 알았어. 알았다고. 예약시켜 빨리. 알았어, 예약시킬게. 아까운 내 돈. 예약시켜! 예약시켰어. 잘한다. 예약시켰어. 빨리 앉아. 음식 가져와. 여기서 주문하는 거야. 그래? 너 뭐 먹을래? 인형 자리는 없냐? 첫 번째는 모르겠고, 두 번째는 피자고. 토마토 주스야? 아니. 나는 핫도그 먹어야지. 핫도그 하나 주문이요. 난 이거 주문했어. 핫도그 왜 안 줘? 너 핫도그 주문했냐? 나 핫도그 주문했어. 왜 핫도그 왜 안 줘? 핫도그 눌러야 되나? 핫도그 누른 다음에. 난 처음에 줬는데? 그 누르자마자 바로 줬는데? 나 왜 안 주냐? 이런 사기꾼! 이쪽으로 한번 해봐야겠다. 오빠가 받았잖아, 난. 봐봐. 피자. 됐다. 아줌마, 이거 계산해주세요. 저 포장. 야, 나
나 꼈어. 저 이상한 남자랑은 절대로 저 데이트를 못 해주신다. 이거 좀 포장해주세요. 맛있다. 안녕하세요. 아 진짜 저도 포장해 주세요. 아니 제가 오늘따라 왜 저러지? 진이야 같이 가. 쫓아오지 마. 아 뭐야? 죄송합니다. 아 저 너 때문에 사람 박았잖아. 같이 가자 진이야. 아 오지 말란게. 잠깐만 운전면허증 없는데. 오지 말라고 나 경고했다. 우와. 역시 운전면허증을 따야겠어. 내가 어디 있는지도 모르잖아. 아 그래. 아 난 수영이를 하련다. 사실은 솔직하게 말할게. 왜? 왜냐면 그 있잖아. 왜? 뭐냐면 아 말해도 될란가? 왜? 집에 가서 먹고 싶어. 그래. 미안. 알았어. 아니야. 같이 하자. 아 그래 잘 가. 잘 집에서 먹어. 수영장에서 먹자. 수영장에 앉자. 수영장에? 어디였어, 나 네가 제일로 싫어하는 행동을 하고 있다. 얘? 오토바이 타지 마. 그것도 수영장에서 타고 있다. 수영장에서 타고 있다고? 어. 너 왜 그래? 야, 너 여기 앉아. 앉아. 삐용. 앉아. 야, 너 그거 몰랐냐? 뭐? 나 왜 수영복 안 입고 있지? 내 말 안 들으면 너 응. 끝이야. 이 세상 어딘가로 가겠지? 나 앉으니까 군등이 다 보여. 괜히 샀어. 군등이 다 보이는 건. 궁딩. 축구야, 너 보지 마. 아. 야, 나 군등이 아닌데? 야, 너 왜 뒤에 앉아? 왜? 어차피 안 보여. 아 보이네. 안 보여? 안 보이구나. 어차피 그거 허리야 멍청아. 나 근데 왜 원숭이 같냐? 야, 축구야. 어. 나 여기서 잘래. 축구야. 조심해. 나 포고는 조심해. 이거는 뭐 이거는 그건데 뭐지? 아, 축구야. 너가 날 깨우면 더 심할 수 있어. 야 도망가자 일단 도망가자. 아, 뭐야. 쟤 왜 저러냐 진짜. 아, 잘렸다. 아침인가? 야, 나 아직도 햄버거를 안 먹었어. 아, 살려줘. 내 잘못 쳤는다. 아 조용해. 야, 누구야, 잘 자. 나 지금 감상 중이야. 아, 그래, 감상하지 말고 호텔로 들어와. 잘 자. 알았지? 그래 잘 자 너도. 잠깐만 자지마. 너 자지마 제발 자지마. 너 어디서 잘 거야? 나 내 집에서. 아, 그래. 안녕. 어. 나도 이제 자러 가야겠다. 그래도 들어가야지. 야, 진짜 내 집 아늑하다. 야, 세상에 이런 집은 없어. 내 집에서 이제 나도 자야겠다 이제. 아 너무 피곤했어 오늘. 아 누구 때문인지 모르겠지만 여러분 다 아실 거예요 누구 때문인지. 아 자야지. 옷을 갈아입고. 자 졸렵다 너무. 아, 졸려. 아 좀 자자. 컵. 나 씻고 자야 돼. 아, 귀찮아. 제발 좀 자. 아, 밖에 물소리 나. 아, 짜증나. 아,
내가 이 집 구석은 나갈 수는 없지만 이거 당장 말해야겠어. 여보쇼! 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 뭐야? 당장 안 나와? 당장 안 튀어와! 빨리 와! 당장 와! 당장 와! 당장! 안녕 기러기. 아 제발 이거 해보고 싶네. 도저히 안 되겠어. 내가 집을 들어가는 수밖에 없군. 괜찮은데 노래를 즐기라고. 노래는 고야 대체. 도저히 못 참겠어. 아! 여기는 막혀 있었다. 이제 알게 되었다. 진짜 어떻게든 저길 꼭 가고 말겠어. 여기도 못 가네. 아유 진짜. 안녕하세요. 어떻게든 가겠어. 이거야? 너 밖에 있냐? 야, 그렇다. 오토바이 타지 말라고 했다. 너 잠 깼어. 누구 때문에? 너 때문에. 왜? 너 자꾸. 나 그러면 오늘부터 수영장에서. 아 근데 나 수영장에서 하면. 나 근데 수영장에서 하면 더 시끄러운데. 얘 뭐 괜찮아? 헛! 엄마 잘못했어. 아, 내야. 너야? 아, 너야? 너. 정연님 제발 좀 문 좀 열어주세요. 님 제발 좀 문 좀 열어주세요. 내 집에 가야지. 내 집에 갈 거야. 라라라. 내 집 이쁘게 인테리어 돼 있네. 너 제발 좀 조용히 해라. 나도 안 나가. 너 어떻게 들어왔어? 나가라고. 어떻게 들어왔냐면 오토바이로 들어왔어. 주구야, 어? 너 이렇게 남의 집에 들어오면 안 돼. 너 어떻게 나가냐? 더 뭐야? 무서워서. 어? 주구야? 어? 야 잠깐만. 아니야. 난 나한테는 오토바이가 있단다. 주구야, 응? 이제 어디 가자. 너 잠깼어. 아. 그리고 아, 너 이 진짜. 왜 내 집을 팔아? 우리 같이 살자는 말은 절대로 안 받아줄 거니까 그런 줄 알아. 우리 평생 살자. 아! 정말 싫어. 정말 싫어? 어. 그럼 네가 싫어하는 소리를 해야겠구나. 나는 지니는 알았어. 근데 안 돼. 근데 법적으로 막혀 있어. 그거 우리가 너랑 나랑 결혼도 안 했잖아. 그러니까 당연히 같이 못 살지. 하면 되지? 아, 싫어. 아주머니 문 열어. 이런 집 꼬리 wal급 까지고. 이런 삐삐야. 내가 술 마셨어. 너 냄새냐? 제발 하지 마. 아, 왜? 나 주코. 조용히 해라. 아, 야 주코. 너 어디 갔어? 나 쇼핑몰이야.
주코야. 두둔, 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 두둔. 주코야. 아니다. 이걸로 하자 그냥. 주코야. 없겠지? 깜짝아. 진짜 깜짝 개스님. 나 거기 갔다 왔는데. 아! 주코야. 알았어, 주코야 멈춰봐. 주코야? 주코야, 알았어. 주코야, 잠깐. 주코야, 일로 와봐. 안에 들어가봐. 주코야, 왜? 너 그러면 나 게임 나간다. 봐봐. 알았어. 나, 잠깐, 일로 와봐. 왜? 내 생각해봤는데, 이웃이 이뻐. 봐봐. 이웃이 이뻐, 아님. 이웃이 이뻐, 아님. 이웃이 이뻐, 아님. 이웃이 이뻐. 야. 주코야? 난 죽었어. 너 응. 그러면 안 돼. 알아. 주코야? 응? 난 응. 너한테 이렇게 까불면 안 될 것 같아. 그래? 나, 떠날 거야? 아니 너한테 사과할게. 미안해. 오류가 생겼네? 진짜? 오류가 생겼어. 게임 오류 걸렸어? 안녕. 게임 나갔다 다시 들어와. 그래. 야, 그건 알아도 우리 이제 나가는 날 내일이다. 주코야 마지막 날인데. 아, 우리 재밌게 놀자고. 싫어. 나 그럼 마지막 날인데. 알았어. 있어야겠다. 알았어. 재밌게 놀자 그러면. 오늘 내만 불러줘. 제발 안 하면 안 돼? 너 없애버린다. 그만해라. 미안해. 퍼펙트 완벽한 눈물 공격. 왜? 점프하는 거 생겼다. 그렇구나. 야, 왜? 너 왜 신주쿠인지 알아? 신같이 생겼어. 너 손은 어차피 아니잖아. 주쿠야. 우리 당장 만나자. 오늘은 너랑 함께 있어야겠어. 내가 기분이 너무 좋아. 너 쇼핑몰이지? 아니, 내 오토바이 타지 말라고 했다. 정말 싫다. 소리가 다 들려. 여기가 어디냐? 너 어딨어? 되는 대로 말해. 안 말해? 하나 말해. 1. 야. 네, 지금 이거 클럽. 3. 4. 클럽. 쇼핑몰로 와. 알았어. 5초 안에. 1. 2. 왔어. 주코. 너 이거 보면 깜짝 놀랄걸? 왜? 내 타임. 대체 왜 저러는지 모르겠어. 야, 야. 이 옷 입어 좀. 아니, 내가 입어본다. 어때? 야. 우리 그럼 커플티. 커플티는 무슨? 주코가 다 버렸어. 난 주코랑 이제 헤어진 거야. 이제 혼자 잠을 자야 돼. 원래 혼자 잠을 잤는데. 밥도 못 얻어먹고. 그동안 주코한테 후회되는 마음이 들. 그걸 이제 알았어. 자, 알았어. 오늘이 마지막 날이니까 그래도 더 신나게 놀. 야, 안 놀 거야 나랑? 뭐? 10만도 먹는다고? 신라면? 뭐 먹을 거야?
근데 뭐해? 10. 네가 먹고 싶은 거 다 먹자. 그러면 네가 사줘. 안 잠깐만. 사주면 알았어. 내가 사줄게. 일로 와, 일로 와. 일랄랄라 비켜. 일랄랄라. 내가 사줬는데 왜 비켜? 알았어, 사줄 테니까 빨리 가. 나 울지. 이게 궁금했거든. 응. 일로 와봐. 어디 있어? 나 여기 이게 있어. 궁금해. 블루베리인지 꽃인지 모르겠으면 네가 한번 따서 먹어. 나 도저히 못 먹겠더라고. 안 그러면 어떻게 되냐면 알았어. 무슨 맛이야? 이거 먹는 거 아니야. 뭔데? 이거 꽃이야. 나 모르고 벌 먹었어. 무슨 좀 가라? 야. 자, 네가 가고 싶은 거 다 가. 내가 다 사줄게. 진짜? 그래, 다 사줄게. 다. 아니, 야 주코야 너 이것도 먹어봐. 아, 진짜. 도저히 못 먹겠어. 안 그러면 나 이거 열매다. 이거 열매다. 여름에 아, 아니요, 장식품이구나. 무슨 맛이야? 이거 장식품 맛. 그럼 가자. 아, 네가 사고 싶은 건 다 사줄게. 주코야 어, 너가 돈 내. 아줌마. 살게요. 네. 자, 먹고 싶은 거 다 골라. 피자. 잠깐만. 다 고르고 있어봐. 내가 어디 좀 갈 데가 있어가지고 잠깐만 기다려봐. 많이 먹고 있어. 주코야 어? 도망가지 말고. 도망가는 거 아니야. 도망가는 거 아니야. 그렇지? 도망가는 거 아니지. 그러면 아, 알아. 뭔지 알고 알아라고 말하는 거지? 어, 당연하지. 맛있다. 역시 여기 전문점은 최고야. 전문점 최고야? 응. 그렇구나. 나 표정 좀 바꿨다. 주코야 어? 이제 가자. 넌 먹지 마. 넌 안 왔으니까. 알았어. 또 먹고 싶은 거 뭐야? 다 사줄게. 주코야 어? 일로 와봐. 잠깐만, 나 운전면허증 없는데. 아, 그냥 너 타. 어디 있어? 너 어디 있어? 나? 너 나 오토바이 사가지고 니 데리러 왔지. 안녕? 주코야. 타, 내 오토바이. 네 고마워. 너 머리에 탈게. 아. 내 2인용이 아니더라고. 됐어? 가자. 내 중간에 떨어지면 안 된다. 천천히 가. 미안해. 도저히 못하겠어. 가자, 그냥. 원하는 거 다 사. 내가 다 사줄게. 나 그럼 너 이렇게 쫓아다닌다. 알았어. 뭐야, 이거 왜 이래. 네가 사고. 특별한 날이니까 이 옷을 입자. 이 옷 말고 이 옷을 입자. 특별한 날이. 네가 사고 싶은 거 빨리 골라. 알았어? 일로 와. 나 홈카페 말고 밑에 너무 귀여워 여기 있는 게. 야. 안 돼. 그러면 여기로 가자. 잠깐만 내 지도를 살펴볼게. 지도도 있었냐? 쭉 눌러보면 돼. 아.
이러는 방법이 여기 아니고 야, 너 표정 바꾼데 어디냐? 표정 바꾸는 곳 응. 가자. 아유. 알려줄게. 일로 따라와. 오토바이 타지 말라고 했다. 아. 1편은요. 잘하네. 말썽 부려? 주코야? 왜? 너가 계속 말을 들을 때마다 난 이러고 갈 거야. 알았어. 좀 입어 좀. 자, 이거 한 잔 마셔. 이거 머리카락 어떻게 먹어? 이거 한 잔 마셔라. 그림자 보니까 참 멋지다. 내가 너한테 찰싹 달라붙는 거야. 제트스키 탈래? 일로 와. 너 은근히 되게 빠르다. 왜 빠른지 모르겠다. 내가 좀 달리기가 좀 빨랐어. 야, 어딨어? 너 달리기 몇 등 했는데? 4등. 초등학생 때. 4등. 4등밖에 안 됐어? 야, 그게 뭐가 중요합니까? 아, 5등이구나. 꼴등이구나. 야, 나 1등 했었어. 어쩌라고요. 그렇게 이기는 것보다 노력만 하면 돼. 아휴, 그렇지. 자, 내가 제트스키 타줄게. 그 2인용이야? 2인용일걸, 아마도? 타! 떴어. 잠깐만. 뭐야. 총 쏘는 소리가 들려. 2인용이야? 타봐, 한번 타봐. 야, 나 타본다. 잠깐만. 야! 잠깐. 아이씨. 내 제트스키. 이거 패스는 운전을 못하나 봐. 그 모바일. 그러니까 달려, 내가 달려. 이거 안 된다. 이걸 해줄게. 아, 그래? 잠깐. 빨리 타. 나 왜 잠옷을 입었지? 잠깐만. 물에 빠질 수 있으니까 이걸로 입고. 나도 입자. 빨리 타. 타! 이게 탄 거야. 탔어? 그라 2인용이야 이거? 2인용 아니잖아. 아, 그냥 타. 어째서? 왜 지니가 저기 있지? 나 갈래. 너랑 못하겠어. 자꾸 잘 가. 이 세상을 떠나. 안 돼. 나 죽고 있어. 주쿠야, 나 어때? 주쿠야, 너 어딨어? 나 죽었어. 주쿠야, 일로 와봐. 너 수영장으로 모여봐. 수영장으로? 아, 알았어. 자, 이제 밤이네. 오늘은 내 집에 초대할게. 그래, 주쿠야. 같이 놀자. 뭐야? 주쿠야. 같이 놀자. Where is the from? 뭐라고? Where is the from? I'm from Korea. Hi, my name is Juko. 야, 나 미국인 아니거든. I love you. 그 말은 좀 감동. Come on. 야, 주쿠야, 너. 너무 예뻐. I love you. I love you. I love you. I love you. 잠깐만, 뭔가 어디서 많이 본 얼굴 같은데. 손이 올랑거려. 주쿠야. 아저씨. 주쿠야. 나는 하얀색으로 바꿨어. 주쿠야.
넌 날 절대로 못 찾을 거야. 그래, 넌 못 찾는다고 쳐도 나는 너 이름을 다 말해버릴 거야. 알았어, 갈게. 자, 우리 집으로 와. 나 알았어. 잠깐만, 지인이 어떻게 저기까지 갔냐? 뭐가? 아, 뭐야? 이거 비켜. 잠깐만. 야, 네 집이 어떻게 된 거냐, 지금? 네 집이 팔렸어. 네 집이 팔렸다고, 지금. 내 집 왜 그래? 너 혹시 이거 내 돈, 집이 너 혹시 돈 눌렀나, 돈? 그랬나 봐. 아, 눌러서 그런 거구나. 그럼 나 이 집 해야지. 자, 일로 와. 오늘은 우리 집에 초대할 테니까. 잠깐만, 야, 너 어떻게 왔어? 아니, 문이 열려가지고 들어와 봤더니 네가 가둬버렸잖아. 문 열어라. 아, 열렸다. 너 되게 잘 들어온다. 너 어떻게 열었어 또? 안에서 열 수 있어. 아, 그래? 어. 아, 여기 열 수 있다고. 닫고 열고 닫고 열고 닫고 열고 닫고 열고. 하지 마. 너 나가 빨리. 그래서 우리 집 초대할게. 들어와. 응. 아, 여기 나 자꾸 일어나 봐. 잠깐만 조코야. 아, 밤하늘이 참 멋지네. 밤하늘이 참 멋져. 지니야, 일로 와봐. 일로 와봐, 지니야. 그래. 너 문은 닫아. 문은 닫는 게 좋아. 야, 그럼 나 돈 얼마 있는지 봐봐. 아이야. 야, 나 돈 얼마 있는지 봐봐. 알았어. 니 158. 너는? 나 150. 나 틀어진 거지? 어, 너 빨리 와. 빨리 와, 너. 어떻게 알았어, 너? 이게 문 열렸잖아. 아, 이렇게 열 수도 있구나. 제발, 나 떨어질 뻔했어. 아, 조심해, 너. 봐봐. 아, 이제 콜라 마시면서 보자. 밤하늘 참 멋지지? 주코야. 주코야. 여름인데 여름이지? 어, 여름인데 수박쯤은 먹어야 되지 않니? 그러게. 좀 덥네. 시원한 옷을 좀 갈아입자. 어? 난 시원한 옷이 이건데. 난 이거야. 나 반팔이야. 자, 피자나 있잖아. 수박이나 너 내 먹자. 옆에 붙어. 왜 이렇게 떨어졌냐? 알았어. 내 옆에 붙어. 있잖아. 어, 나 진짜 수박 있다. 뭔데? 진짜 수박이라고. 아, 나도 있어. 나도 진짜 수박 있어. 그러니까? 응. 왜 그런지는 응. 시청자분들이 눈치 빠른 사람들은 응. 벌써 알아챘을 거야. 응. 똑똑하시네 되게. 자, 네, 여러분, 안녕. 안녕하세요. 여러분, 어떻게 우리가 이렇게 맵을 했었는데요. 설명창에 링크 올려드릴게요. 자, 밤하늘이 참 멋지네요. 이번에는 상황극을 한번 해봤어요. 지니님이 절 너무 좋아하시네요. 그쵸? 네. 너무 좋아하셔가지고 제가 사주고 그랬는데요. 돈이 담아 돌진 않지만 진짜 이 게임에서 말고 제 마음속에 있는 돈은 다 영원이에요. 누구 때문인지 아실 거예요. 네. 자, 아무튼 오늘은 재밌게 했습니다. 다음에도 더 재밌는 더 재밌는 옷 이쁘다고! 네, 이렇게 하죠. 재밌는 그걸로 여러분 입술을 환하게 열릴 건데요. 네, 여러분 진짜 밤하늘이 참 멋지죠? 네, 이런 것들만 없었으면 좋았을 텐데. 네, 여러분들도 바닷가 전 이제 잘래요. 빨리 끝내세요. 네. 자, 그럼 나 여러분 이제 집에서 자야지. 나가지 못해.
아무튼 자, 여러분 지니님 빨리 보내야겠어요. 네 그럼 이만 끝내도록 하죠.